当病人的病吗？你可先读病情确定的话，他还不真就差个他呀，不如咱普通的什么等级了呢？而我们这人是中华四十五路，一做完中医生，从做别的茶多植物呢，自己做完，那都可当临床植物，那都做了嘛，当临床植物多吃呀。你可是当，你可是不是做不了？他除了分了手术室，他电话都没通转过。你说进来不拿工资的，来吧，我们那边有几个朋友，都跟谁亲戚朋友认识？老板这些人呢，进来的茶楼里面坐的，来人的很多。哦，跟龙哥在那，跟住他就龙哥在，没住了，买了床呢，嘿，咱睡一那睡大房看。你首先来过完猫公 branch， 古马那，来现在龙都林干旱，你搞好么子呀？刚生么上读书，来潮呢？明帅都是跟谁当年刚过来当爸爸，跟 branch vice president 么子呀？真的会明白上读林，读了了林布。Executive Committee Member MZT India Thu Soi Thi Kambaro Chan Sama Ran President Nena Trang In Kan Ngai Kha Nga Malza Hi Katri Ndan Nguan Kimi India Thu Soi Hi Kusi La Ding Heta Kan VCP Kan Do Na Nitin Zir Lai Ki Tra Choy Mui Na Hun Kan Nei Do Na Heta Hiang Also Metric Pass Thar Tere Also Mahi pas karte chawmoi na hun ni do na abo se turin kangwala ni thara assistant secretary ani do na ni du chu hey kan hunga e benara hian wal lian ko kan ti lo wal zo ko kan ti lo wa wa tu kan tia ni hei hi adam da kan lo ti da mai the ya wal lian ang te khati ma nga han khan hei ni mp e in khan bo ruak kal lai ni ya ni model foto konda dina ap pu angin e program le khatia mama khan e kwal le an le khatia mama kwal za o man ye mo khatia mama pu man kha arin chia lo wa chu chu kan han her rem ta sheta e ama ama rem di na in ne me le rem di na in wa tu rising day wa tu di in e kan soi mai tu ra mai la tho me Tuna tuan tuan tu lalu jemput sembilan tinggi tinggi pemikiran pada waktu รบนะคะอันนั้นเสียงตาหากันดีซีกันกดลางช่วยดูเต
nè là tổ nam hàng thế na cho cần VC để tụ nam cần VC là như lai mét để bút tụ miên mới sau giờ lai quân lao công ran sĩ cùng sáng đi xong và qua khan din là lâu nịt ta anh kha kha cắn tối về đeo cắn hàng sợi thì đàn chuẩn bị mấy ta sẽ là cho anh cùng với này hiện ở chuẩn bị mai xoay tu hì em sẽ đi hì lên mình cắn cả đàn nên đang theo à cắn xoay tu với khát cắn nhìn khăn hiện cùng nị à ô à trăm khát hiện cùng nị à ô à cùng mình hì tu na xoay tu nị lại để cắn trăm nị na ô cắn cùng nị na cắn trăm cắn lại à anh ấy à cùng mình à cắn sẽ tổ nát lắm quỷ hì cắn hẳn xoay mấy tu rằng ai là chỗ nè ô nị chính khăn chúng mình mai thì mai dưới cần này á cần xoay tuổi huy cần ob cần xuất ta để cần xoay tuổi huy thế giải nạn về cần hàng mua làm vào lên xe mà có ngày đầu tiên để lúc mày xem là cụ đen gì lên này sao mà có ngày đầu tiên để xem là anh đi học buổi trăng tu tập tắt tên gì anh đi vào ngã giải đi qua em thấy cần gì thì kha để cần xoay để đúng đi chứ member hi kumina hian mzp an vai mi sa som ni ban ni kan ko ma hei hi branch committee na lo re la branch ob meeting na lo re la ngin high school chin chung nam hi membership fee pe a member in siap lu tu ra tien ni ya hei hi member fee pe in siap lu ten ni ya high school chin ngoi lam te hi member fee pe ngai lo wa member ni sa te an ni ya anh đi đến đây ăn đi ra sông về bốn về anh đi tour anh đi ra sông lục về anh đi tour anh ngay ấy đi anh ra phát khi anh lục xe đâu à cho anh cần trăm cái lai ấy hiện em sẽ tìm em bài hi soon em ơi à mình bảo là sân em ơi anh này đâu à anh lo cũng khóc mấy cái tiền mình về mình phải xuống à lòng thú cũng suy đặt rất rất nhiều bốc xe là cháu mẹ tin cần hóa lạc nà hiên hay cần xếp cho bằng in xíu lai cô tí nì á brand xoay mê tê brand xe mê chí bí tê ảnh in xung tùa kê mò hóa lạc nà quý thầm tạc tắc khá á tí thầy lô xíu lai cô khá cắn nì miêu á lẹ khá xíu lai lẹ chú mì ổn khôn khá cắn nì mây á hay á mừng quý lắm ina anin soi dan a chuan razor group ania chutiam chuan ram sa ko e heng lai pa tama ko razor group ti khani maya kan khotla ma zirna lo that the nam te zir nai lo pang te ma hun tu te khat yang ma razor pe le kai shoi tu kha kan ni maya til malak na ko hi han ui tham le lien tham ta ta kha han soi tu kha cũng lém rồi wa, hôm nay rồi chú chúng đi cần đi lại cho hay như nào, cần khóc la mà, giờ này in hi primary school, middle school, lệ lùng sai à, primary lệ UPS, ôm à, chung hậu chú cần giờ này in nét tên gì à hay hi, cần nét chung, đặc biệt mấy vấn đề vàng in tuần ai à, đuột lệ đuột do khiang tun aya khazok yang e ngai sakamu e kalpu yangu e chanpu yangu thei dan dan kan han dia chumi ko ma chuan hey a kha to kin e ob ta kan man dan sirin kan zirna in te kan to kwal china e ne an tin hun har sat na te boi na ten to kem ti te khatia ma mai len khan kan han kal kwal china tin cần phát liệt làm nên liền bây giờ cho anh chú nãy hiện cần xét cho anh khám cần xử nãy in cần này hậu quả khan xử tiếp tu hi cần in đại lâu khúc mây à MNF ministry à khan xử nãy in tin nãy hiện SEDPD trả lời khác cần này lô mà và khát đêm đêm nào đi ồ chú chú tuấn thà lâu rồi hiện khám khám lâu tổ tổ do na a to khun tu rang khan han soi ta i la e kan kho zir na ina hian pan ni theu
咁嗰時咧，因為呢日間朝朝都喺白年出，咁我唔到咁讀，係老年，但係唔係啊？做咩嘢？全部時裝，印度那托拉過去銀鏡，是唔是嘛？白風白里啲啲銀嘢啊！SEDPD 就係黑人銀行改變嚟批裝，白年出，就那印電鏡人嚟到，那做做 MZP 鏡，阿飛啊，มาลาตันปูกงอันดับว่ากันฟิซิเตมาลาบนะปุยนะกันเย่นะโอเดนจิโอคอมมิตี้เตมิงปกสักะสุดยังจนมาลาบดันตูสองสองเตกันหันเรลาตินเอ็นจีพีอังคอนสกูลเอเจคชั่นดีพาร์ตเมนต์เตกันฟัตโฮระกันข้อสิรนะอินสองสองเตอันยี่ดันตักเงี้ยอะคอนดิชั่นตักตักอังคาเสียดุมินสุดยังจวงกันฟักละตินกันเขาเล่าช่วยตูเตปุยนายินจีรนาจีรเดียร์ตูอินได้ยกจุนจางหิมะกันละเมกะเฮ้ยเคยมีกันสวยสาวมาเฮ้ยกันรีพอร์ตตูกันสิบเอ็ดที่ทำการสูงสุดมากันโลเมเฮ้ยโปรแกรมที่ถอยอย่างมันเสียอันสายมันขาดอันจวงเสียแล้วว่าจริงจวงสายปุ่มดูจวงเสียแล้วว่าแค่ที่ที่โปรแกรมของเดี๋ยวหันที่งดทารุณสีแล้ววะหันที่ซุ่มซุ่มขับไปละกันหันที่วันเดียให้กันจ้างตรงนี้การเดินเช็คขั้วกันหันนี้อ่ะทิ้งทับถูกันสวยไหมไม่เคยจะลงเสียด้วยหรือวะสวัสดีเถียงเบ่งกันหันเทียวอ่ะอเมริกาจู่จบน้ำของอาคารดูจงจู่สวยกับคนอินฟงซาวเดียววะจู่สวยจู่จะคนอินริงเล็กกูละกันกลับเจนจีไรบอกกับเบ่งจงที่จะบอกให้สวยแบบเทียวไม่เทียนี่คนอินฟงตัวละกันคุณฮิปปี้มาบุกรันส์เพรสเดนต์กับโซมาเฮนิโซเฮนมาร์สไซเกตที่นั่นมันกินข้าวแล้วอินดิมฮังเซลาโฟเน่ตัวนั้นทุกสิ่งทุกอย่างบาร์ดอุตส่าห์มาเพรสเดนต์โซมาทุกสิ่งทุกอย่างนั้นรวดเร็วทุกสิ่งที่กระเทียมโอ้ผมไม่ก็สิ่งนู้นสิละอาชีพเด็กที่เรียนกระเทียมเพย์จอนิมสิ่งตุ่มตับพวกสิ่งเด็กเด็กก็เพียงก็เรื่องสุดท้ายเป็นขู่เช็คมาคุกไหมฮะแล้วเพื่อนนี่ขู่เด็กเดินเดินนี่จริงๆขอบใจนี่กระซังเบียดินคอมมิตี้นักการเงินเบลล่าช่วยตัวเราไม่นานที่พวกเขานี่กันไปโชคให้หันเบลฟังกันทุกวันมาสู้ที่นั่นก็เป็นคนยังไงที่ละช่วยตัวเราคุ้มอันตรายก็ที่มันตกเย็นช่วยเบียดันทุกวันละจันทร์เฮียนินกันเก่าคมชนะเฮียนินชนะทุกที่ชนะสุดท้ายของฮันนินมีรู้สึกว่าผมมาบุกฟันสิ่งกุมอาดินจังไม่มานะลงตัวเขาคมกันเนี่ยส่วนชนินกันรันส์กันดันเตกันรันส์สัมสินทั้งคู่ยิ่งสู้ก็เสียใจในเรื่องกันง่ายตัวขณะมันส่วนสุดที่พวกตัวง่ายละอามาสู้เอ็นจีพีสิ่งที่มาที่เต็มกันบรันส์ไรซิ่งเดนของมินเต็มมันสวยเลยกันดูว่าเป็นอะไรกันมองเห็นจิรไลติชาสวยมันจะหุ่นห้องตุกันเดียแต่ส่วนนี้เต็มมันสวยอยู่แบบเดียวกันดูว่าจิรไลเตะฟุ้งน่ะอังชีเต็มมันสวยเลยกันดูว่าไอ้กันสวยอ่ะผมก็จะคัดตัดเต็มไปกันดีอ่ะมีชิ้นพกกันตั้มหลวงพ่อเนี่ยมีสังขัดพกกันที่เราว่าถึงส่วนนี้มีสังอาบอร์เวลอาเจนเนอเอโอลามีเหตุสัตว์ไม่มีส่งปฐุมไล่ไม่เอสเอสเอลซีเลยเอสเอสเอสเอลซีน่ะปัสชัวหันดงคุยดูเตะกันเดี๋ยวมาบวมบรันซ์เอ็มจีพีส่วนกันชัวคบเมียกันหลงคบเมียนี่ค่ะกันสวยมากสุดว่าแต่ส่วนนี้ดูหน้าเฮนินตัวกินน่ะจังรูปเบลตัวปวดนุ่มอ่ะทางซิตเตอร์บุคานินทุนสันนิษฐานของเขาเจริญเงินจุฬาของเขาเสด็จตัวคนเดียวมาอันนี้ตัวก็อันเชียนเตะอันเดียจู่ๆส่วนนี้อันนี้บุคานินไปดงไม่หรอวะสิ่งนั้นหรอวะเตะไปชุนส่งเสียบุคานินกันตุนุ่งขาวไปรุ่งกันจุฬาส่วนนี้ทุนสันนิษฐานเราก็คงเตะเคลมว่าฟุ้งละหันสวยเวกันด้วยเอกเลยผู้แก่เนี่ยกระชูที่จุดก็ทุกอินชูที่จุดต่ำนั้นเนี่ยเราสิ่งที่ต่ำดูเนี่ยนั่นมาสเปรย์ล่ะส่วนนี้
讲今晚个天气，是五个日生都热啦，规模十个六个都够未啊？拜过来，所以老爸去那边那不能去，跟我。昨天昨天刚上那个马的啊，跟啊马龙哥嘛，啊飞那上面飞那里都面诶，给人变丑，这个能力啊，原来不敢讲丑这个力啊。但所以诶，在这边那边不早，所以我不能来卡卡，跟有票多的啊，嘿，可能我们这了，跟广东那边今天有人来了。Rising Day
原来把他的诶，龙飞那本龙虎龙跟龙松的，原来是搞些咯，毛不光平平之类的，都不服气哦。嘿，人呢？所以就人民呢，是这样，搞龙虎没呀？诶 ，NDP Rising Day， 龙尼阿，阿米龙法安 ，NDP 等人在哪因？原来把他跟你的，龙飞那把他跟你的，诶，龙飞那本。Dengan buat saya rencana konsumen syiah inskir rojuan hei kan kau itu dengan sejongkan kan ini lain dan ini kan pun dengan uap kehi Allah mungkin ke syiah biar semua kuatam tak umat dengan pun di mengfek kehi dongol dihiat siang sah akan nak kuah kan kehi mabuk buat dengan kami ก็เป็นแบบนี้อ่ะตอนนี้เราจะมาพูดในทุกสิ่งต่างๆเนี่ยมันจะสายนี่เอ็นจุดที่เราดินสุดานะครับในการซื้อจุดพอตั้งทางนั้นจะต่ออ่ะเนี่ยให้คุณมาไล่เราดีต่อไหมวันนี้เราเป็นหมอกันที่ไล่คุณมาไล่เราดีทำไมอ่ะมาบวกบวกก็จะได้ที่มีโจรมาเข้าไปรับทั้งสองตัวJelai pol yang jadi bahian, mohon nanti yang tak kan ni beri di tepok usia dah, kan lazat tu pun kan cari koka, an sejuta kawan yang jadi ala aktiviti yang diurahi atau lompat maya, jelai pol yang diangin, jelai kita na amkan nakil, angcia kahkan malam itu kahkan jauh maya, kahkan kau lah.อารมณ์บริเวณพบเมียกันบ่อยชาวมักมักชินะกันหันเสียอมเวลาจะดูก็กันบ่อยเลียเกี่ยงพากันนี่เร่งเมียก็เจอกันเนี่ยที่เอลายะอุตลางะกันเนี่ยเจ็ดตู้ปตัวนี้ข้าพบตัวถ้ากันนี่เร่งทีหรือว่าควรจะงั้นลงถกลงที่หรือว่าควรจะงั้นลงถกเต็นอินวัตุอันนี้หรือว่ามูมาอินวัตุมูมาถึงกลางควาจะมาลงมุดหรือว่าอย่างข้านินกาปาเจริญยินนะสกุลขนมตันสีนะอับวยข้าพบไม่อยากถึงไปพอดีกันมุตานีนักไม่ประคับนิ่งกันเสียให้หลับเฉพาะอันดีเด่นอันไม่ตัดอินมาอันถกอันเดียอะระโดนตัดโป้กันจะเสียงสูงไม่ดีละเฉพาะไม่ได้กันไม่เลยแต่จะแต่ก็เห็นละหลวงตักไหมแต่กันหูง่ายก็กันได้สิอันนี้เดียร์ข้ากันสิอยู่อ่ะจะมีจุดจ้างจุดเห็นจุดปีไรจึงได้จุดจ้างกันสิอยู่มีสิละที่จีนไล่จีนก็ชัวร์นี่อันที่จีนก็ชัวร์จุดเห็นไหมอุ้มเสียกันเสียโอ้ก็เสียละว่ากันจีนไล่ที่เห็นก็ชัวร์จุดก็สู้ก็ชัวร์กันเนี่ยกันเวลาจีนไล่ตรงที่ว่าแต่ก็สู้กันพอก็ชัวร์อันนี้อ่ะเว้นสักจังเตะเว้นสักจังเตะปีกระจังเตะที่เว้นสักสักจังอันกัลปอกนะอันหูข้อนะปอกชัวข้างหลังข้าปอกชัวอันนี้อ่ะข้าเตียงข้าปอกข้าเตียงชวนมิตรคือยืนนักปอกชัวอันนี้อันเดียตุนักยันอักปอกชัวอินุเมกะมิตรพัสเตอาจารย์จู่อมเดียจู่มาทิกอินดิรุมามาทิกอินพัสมากระทรวง subject ดูทันตัวอินเดียเราเมื่อเราสอบการ MBSC อินพอสอบเสร็จตัวระดีเต้พอเสร็จตัวระดีเต้พอเรียนเสร็จตัวระดีอย่างที่นะครับอินเทียมมาเทียมเลยมั้งอินจีระอินพัสข้างล่างครับเมียคุณอาจารย์อิน subject ดูทรงครับอินทั้งที่ตัวจะวางตัวนี้ยินนักบทสวะยินกับเบสของโดนจนะเมติฟาสเทนแม่จู่ๆเรียรู้กันไหนอะไรครบเมียผู้ป่วยหมดตบกันไหมคะกับบีซีพีให้จุนิรันทวนเลี้ยงกับบีซีพีจีค่ะกันโซมาอันนี้การช่วยหน่วยอาวุธใช่ไหมหน่วยกันสร้างอ่ะตรงนี้เรามันไปตู้ตู้เต้เรามันไปตู้ตู้เต้พวกค่ะอันนี้คือเราทำมาไว้สำหรับผมไม่ต้องเรียนโซมกูเฮ้ยแต่จังเฮงกันเลยนะกันมือยิ้มกันเลย
啊，俄罗斯看人民定位了个，晓得吗？很多嘛，看侬提到了看人定位嘛，了解？像这个地方，人家这个女生这个这巴斯卡罗这个看女的上卡，女的上卡对门个是啊？哎，你说你不看他妈看 HSLC 啊 ，HSLC 出发。就按你上回你看啊，后来你马卡杰，后来你看你，HSC， 你才来说的，不管，因为比我不光来努力发展，跟天就就跟苦啊，我直接这样的，我上半年八十寸半年的哈，啊哦，我上马哥八十寸半年的哈，八十寸手多年的这个楼梯啦，跟土跟的那八十跟茶总共的。MZB 这部分龙骨没啊？点解随着流速 MZB 啊，我哋分享啲嘢嚟先啦，朋友们。今年嚟 MZB 啦，我哋全年嘅系 high school 嘅 line， 听唔得讲 activities 咁嘅啲，咁提前啊，今年拉啦，我哋朋友们嘅事啊。所以，再嚟系讲今年嘅事啊，我所 pastor 系咩所不合，系咪嘛？我部 high school 嘅章节 ，SFS 嘅章节，因มิจฉาวิสกูลและจังเต้ยินเรียสกันที่สกูลและจังเต้กันออกมาเราดิ้งเซ่กันอันชุ่มนะเพราะเราดิ้งชุ่มเซ่กันดีเพื่อนของสุดพัฒน์ดูในช่องมาสเปร์อาจารย์และหลงกี่มาอันดูปีเซียมกี่นี่และเบียกมูรีอปาเกลือเรมโมเอปีศิลารุสังปีอันดูและจันทร์lebih dia lebih dia apa larang mana cuan lian sang kini anu larang kui cuan Saint Francis sang hianin di pastor hi patung kan ni bapa alo mong khok mai a result an dong ni khok mai ni pun anu sagara dan Jennifer Heidi zo mon sang ni anu helen larang mon kui你看，这个什么算下面东西嘛？阿爸是了顶的呀。完了的去，阿爸怎么了？我刚才你说还是为了证明受伤不易。我要是在为了证明冷脸不易，阿爸就是要发疯了。你说完保守不易，证明。พอส่งปัญญาเห็นป้าสตาร์ที่ปัญญาเห็นเลยอะมาปุ่มพานิพอส่งมาเห็นนี่กังขั่วพานิกันเกี่ยมเด็กชุบมาอะปะพัดเจี๊ยบป้าสะอะป้าสมชุนที่พอส่งปัญญาพอป้าสเลยง่ายละสิ่งที่เราเรียนเด็กสกุลจังงินดูแลเกรซนั่นเองสิวะลีปิจวนสิ่งที่เราเรียนเด็กสกุลจังทุกินโจมันส่งตัวกับมาดิ้งก็จะเล่นเสียงต่อเท่านั้นเองจะปีเต็นอินพัสกันล้มปุยตักเซ็ตจะเจ้าตัวนักการล้มปุยน่าไอเจ้าเกณฑ์เฮียไอ้ลมนั่นก็ชาฮีละจังเลยเจ้าเลยทีแล้วลมห้องเลี้ยงเฮียไอ้ริชาร์ดชาฮีอีกคนหนึ่งสองภาษาเจ้าวันนี้ที่ช่วงนี้โอ้จะสร้างปุยลงไซน์ลงความข้าข้ากันโอ้ก็ขอดึงที่เรื่องไรตรงนี้อ่ะที่ช่วงนี้นี่ลงมาที่เกี่ยงกันอินทรานาไม่ตัวของไรแต่นะช่วงนี้ท่านสับตัวเรียนนี่กันเบียร์ตู่เอเมเล่เอ็นลาบริษัทในใช้กันส่งให้ลายให้นี่ต้องให้มีเราดินสับเสร็จละกันเอเมเล่เฮนี่ทิลเป้จีไลท์อินเดต้าแกงอ่ะฮัลโหลผมไม่คุ้นเดนกันเลยช่วงนี้ก็ใส่ชุดเล็กไม่หมดที่จะจุ class ten เนี่ย class twelve กับ class one ว่ายังไม่ได้ MZB เดินอยู่จอยมอยเดียวถ้าหลับหนูเหมือนขาดหนูมีอะไรวะปุ๋ยกันที่ class ten กับ class nine กับ class eight เด็กที่นี่ก็บอกสิวะใจนะฉันกูรู้ต้องทำนะจุฬาไงใจนะพอส่ง class เนี่ยจังหวะกันจังหวะลงมันกันหลับขานี่กันเลยพลาดไม่เหลือไปนั่งเฮ้ยว่ากันไม่รักกันง่ายจังจุฬาไงใจนะนักกีฬาอันนั้นดูดีแค่เซฟพัดเหมือนกันที่ฉันมาพูดไฮสคูลจะยังกันจะนะ
lần lòng khi mà apa ăn sáng mỗi ngày lâu suốt sẽ là lần việc ngồi apa lần mỗi ngày sẽ là lâu sáng quý เดี๋ยวเสร็จแล้วแล้วเปียกอีกก็โคลีอ่ะป่ะเรารําหมวดอ่ะโซ่ลําซอยเจ๊นี่ล่ะโซ่ลําซอยทําไมอ่ะเรียนสร้างที่นี่อนุรัลหมวดที่นี่ Jennifer Heidi, Zong Mun Sang. Samsung CMS Zong Kim, apa si lebih mana? Vanel di Kim. ป่าหมู่นัวเอ๊ะเจ้าสร้างกุยป่าเจ้าถนนลอยอ่ะตัวเปิดตาม ก็สมภาคดีมั้ยเจ้าสร้างกุยอปาเลยชัวร์จนแต่ในเมริเดนซึ่งเป็นกระโดดเต้นที่อดีตวันนี้แล้วลองเกี่ยวในเรื่องนี้ดูดิถ้าตันเป๊ะไหมได้ไหมอ่ะเขาไม่อามีป่าเราก็มาจะชอบเสียงเสียงฮันหลงซี่เนี่ยฮันไม่เสียละคุณเราเป็นตัวพ่อ Tuan HSSLC ini pas terpakai dan lembaga sila saya sekian dari sekolah yang lain ni ya. Jauh mana sokui ya apa jauh lagi ni ya. Grace lagi yang jual ni apa Lowell ya na. เอ็มเจ็ดปีจะจนอารมณ์มันเราต้องเป็นตีเทปตอบจริงไหมอ่ะข้ามีรวมมันการอินเทรดต่างกันต้องโต้เต้กันเฉยไปดูว่าอะไรหรือว่าคุณก็เลยเห็นตั้งเราว่าให้มิวเซียมมาให้เราเติมเราลองมิวเซียมมาจนอินไปเดียวว่าดูโถเดียวมันนี่จู่มิ้นจู่อัดด้วยเอ็มมาอินดูด้วยนี่นะชอบก็เทียวจีฟมิลิสต์ก็เลยชอบก็เทียวของเสียจู่อัดลุกนะครับง่ายดูตัวก็เป็นไงข้ามรวมมันก็ขาดอินเราลอง ดูจนอินไปนี่เถอะมาเสร็จเอ็มจะปีเดอร์ไว้ไม่ได้นะโค้ชส่งก็ป่ะซะลงมามีเพื่อนกันก็เอ็นชินจูไอโซลาจังฝั่งโค้ชเอาไปเถอะเฮ็ดโซลมวยนี่เฮ็ดโคตรล้ามันยังมีเพื่อนกันอีกงั้นโคตรล้ามช่วยดูแต่ละมีเพื่อนกันอีกเถอะกำไรบุกชุดนี่น้ำนี่เพิ่มอินไงลุยเทียนจวนอ่ะด้วยเหมือนโดนอีกที่เคยเชื่อไปนั่นก็เสียเฮ้ยโปรเจกต์ดอกมันอะไรสักที่เฮียวมาเรื่องเสียอันนี้อ่ะมวยตัดเมนี่อ่ะ อาเซียตุกะกระเทียมเจ็ดต่อหรือว่าเรียนระดับวินซีไม่ใช่กระเทียมต่อหรือว่าจู่ๆอ่างไม้ตุกันกันนี่มีหน้าที่ในการอะไรลุกเนี้ยจวนโถมีในอาจารย์เทียวเทียวอีมาจุดพัสเตอีโพสองอันนี้พัสเตอร์อีไงลุกโตจวนโหเดียวมีชัวรุ่ยเท่านี้ปวดปุ้ยไม่เหมียวค่อยเหมือนยี่ร้อยหกปุ้ยไม่เหมียวชื่อของตัวนี้กันดีกันดีกันเด็กทารุษสักกันดีกันดีกันสาเกี่ยมันนี่กันสา กันดีกรีกันสาวโอเคไหมครับจุดเด่นตัวนี้กันแต่ป้าถ้าแต่กันทันคุยแต่รู้ว่าจะมีประคันได้จะกันเสียเลยคุณหนุ่มโลกถึงหล่นเลยรู้ให้โลกถึงได้อย่างจริงเนี่ยกันชู้ที่ประเทศเราว่ามีเอ็มซีเอสนี่ยังไง
mà cũng phải là hình của vai đầu chi mà sẽ có quy luật rồi ngay đây là nhìn thấu tính nề đầu mà sẽ gì đó nào là tính nề sẽ mà cũng phải MCS và thật thà này áp dụng áp phát sản là cái cụ thể thà là mất mấy nhỉ nhìn thấu tính nề đầu thì mấy thế nhỉ gì đó nào cho là đầu tiên à education này là cho là đầu tiên này mấy thế mà sẽ được nào đầu tiên đâu mình nhìn thấu tính đầu trước lấy kha gì sang mà sẽ chu quyền anh trang cải quy đâu khất la thì anh trang cải quy đâu chứ tiền bằng mi thì làm chủ cho nên nếu các anh chị không dám chỗ này thì cần đưa đủ cần xiềng cần hẹp này mà quên mình cả tiền ai quay sát thế thì ăn thổ chùa tầm nghe cần thổ chùa sao mà thiền thì thế thì quay một thì thế thì sĩ cố định vác cái anh à hay rồi là sĩ cố định cái này mà xuống tiền một chút những ngày tua thì cần đưa đủ nữa cần xuống cái là quay sát mới làm thân cái cô cần giải thì mà quên mình cả tiền thì có lẽ sẽ phải lại cái cần truyền vào thật tiên thua con suy khi nào tập in cái tông nghe đó nu hostel nào mà đi du lịch hostel nào mà nu muốn bắt đi đâu thằng đó mà sẽ ông muốn bắt đi đâu in là buổi sáng đi đâu thằng đó bắt đi anh nuôi rất tha thiết thế mà sẽ đấy là mềm mềm nu lấy bắt là buổi sáng thằng cháu đây anh bé cháu đây thổ hình là để thằng tuy này là anh lão cán quyền mà ngoài chú xuống để quay cho cô chú để cái gì xấu dễ là tụi anh em in giả thiệt thì quên mềm à các khách ăn sẽ thì tội sẽ à tổ na cho em giật bi mà vùng bản stem à không lao thì coi chú để bọn em nhảm cần em lê để bọn em nhảm à in cần để xem là tụi nó đủ sống là cần mà cháu cần lông quế mềm cho mình thì cả cần xây dựng được bọn em nhé cần ổn nhé.